ครับ ภาษาล้านนานั้นก็บ่ใจ้เฮียนยากอะหยังเนาะครับ ต้านเฮียนอักขระนะครับ ก็คืออักษรนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เอาสองอย่างนี่มาผสมกำกั๋น ต๋ามหลักก๋านของภาษาล้านนาแล้วนะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ ก่อนตี้ต้านจะไปเขียนนั่นน่ะ ขอหื้อมาหัดอ่านเหียก่อนนะครับ ก๋านเขียนน่ะมันยากกว่าก๋านอ่านนะครับ เฮาบ่ฮู้อีโหน่อีเหน่ก็จะโละไปเขียนเลย มันก็ มันนึกบ่ออกนะครับ มันจะเขียนผิดเขียนถูกนะครับ ก็หื้อไปอ่านแล้วจดจ๋ำไว้นะครับ จดจ๋ำไว้แล้วเปิ้นเขียนจะใด เฮาก็เอาไปเขียนอย่างนั้นนะครับ วันนี้เฮาจะมาอ่าน หัดอ่านนะครับ ภาษาล้านนาตี้เขียนในรูปแบบของกลอนแปดตลาดนะครับ สุนทรภู่ในภาคกลางปู้นนะครับ เฮาเอามาเขียนเป๋นกำเมืองนะครับ เฮาลองมาดูเลยนะครับ ลู่กั๋นแต๊นะครับ แต๊เนี่ยมันตั๋วตะนะครับ เสียงตรีนะครับ ลู่กั๋นแต๊ เป๋นนะครับ เป๋นนี่บ่ต้องไปใส่ไม้ซัดแล้วนะครับ เต้าอี้มันก็เป๋นแล้วนะครับ เสียงเป๋นนี่มัน อันเฮาว่าโอเป๋นนะครับ มันก็เป๋นสำเนียงของไตยวนเจียงใหม่นะครับ ออกเสียงจัตวานะครับ เป๋นนะครับ อันภาษา สำเนียงอื่นๆ มันก็อาจจะผิดเพี้ยนกั๋นไปนะครับ อันนี้ก็เขียนคล้ายๆ เฮียนแบบของ มันเป๋นภาษาจาวบ้านนะเนาะ มันเฮียนแบบของภาษาบาลีนะครับ หันก่อ ละตะนะครับ ซ้อนตั๋วละทะนะครับ หันก่อ ตั๋วละอยู่ตังหน้า หันก่อ เสมือนมีไม้ซัดอยู่ตังบนนะครับ จะใส่ก็ได้ บ่ใส่ก็ได้นะ เพราะว่าเป๋นภาษาจาวบ้านแล้วนะครับ ลัด ตั๋วลุ่มนี่อ่านว่าละทะนะครับ ลัดละทะบาลนะครับ ก็มันเป๋นภาษาจาวบ้านแล้วก็อ่านว่ารัฐบาลนะครับ รัฐบาลนะครับ รัฐบาล ไปผานเงินนะครับ ตั๋วละ ลอลิงเนี่ย บ่ต้องไปอ่านเปิ้นนะ ผานนะครับ ภาษาล้านนาเปิ้นบ่ออกเสียงละลอลิงนะครับ ไปผานเงินนะครับ กิ๋นส่วนต่าง เพลิดเพลินนะครับ อันนี้มันเทียบมาจากภาษาไทยนะครับ ภาษาไทยมันเพลิดเพลินนะครับ มันก็ เฮามาเขียนเป๋นกำเมือง เฮาบ่เอาลั่นลิ้นนะ ก็เขียนเพลิดเพลินนั่นนะครับ เพลิดเพลินนะครับ เมินปี้น้องนะครับ ปี้น้องนี่เป๋นกำพิเศษนะครับ เปิ้นเอามาผสมกั๋นนะครับ ปี้กับน้องนะครับ เนื่องด้วยว่าก๋านเขียนภาษาใบลานในโบราณน่ะ พื้นตี้มันน้อยนะครับ มันแป๋งยากนะครับ เพราะฉะนั้นเปิ้นก็จะหดๆ กำมาผสมกั๋นหื้อมันสั้นๆ นะครับ หันก่อ กำว่าปี้น้องเนี่ย เปิ้นก็เลยมาผสมกั๋นเนี่ยนะครับ ตั๋วนี้ตั๋วอูนะครับ อันนี้ตั๋วหน้าตั๋วอูนะครับ ใส่ตั๋วอาเข้าไป อูอา อ่านว่าเอานะครับ เอานะครับ เอาเหียโจ๋ร ตั๋วจะนะครับ จื้น เสียงโทปกติ จื้นฉ่ำนะครับ ฉ่ำ ตั๋วฉ่ำนะ จะ ฉะ จะ ชะ ยะ นะครับ อันบางตี้เปิ้นก็จะ สะ จะ สะ ยะ นะครับ มันก็สุดแล้วแต่ตี้นะครับ บางตี้มันบ่เหมือนกั๋นนะ มันก็อาจจะผิดเพี้ยนกั๋นไปนะครับ จะ ชะ นะครับ ตั๋วชะมันจะถูกกว่านะครับ จื้นฉ่ำนะครับ หนำสมปองนะครับ หนำสมปอง ปองนี่มันเสียงสามัญนะครับ ใจ๊ตั๋วปะนะครับ หันก่อ สมปองนะครับ บ่าใจ้ของใผนา ภาษีเฮานะครับ อันนี้มันเป๋นกำตี้ไทยก็มีนะครับ เมืองก็มีนะครับ เอาใจ๊ร่วมกั๋นนะครับ หันก่อ เพราะนี่ก็เฮาถือว่าเป๋นภาษาล้านนาเหีย เฮาก็เสียงฮอภาษาล้านนา แล้วก็เอาใจ๊เขียนละแตนนะครับ หันก่อ ภาษีเฮานะครับ อ่านว่าเฮานะครับ แสนอินดูนะครับ อินดูเนี่ย หันก่อ อินดูเนี่ยมันเป๋นก๋านซ้อนข่มนะครับ ภายในวรรคนะครับ ละตะ ละถะ ดะนะครับ ตั๋วดะเนี่ยเป๋นตั๋วตี้สามนะครับ ละทะนะครับ ละนะนะครับ ละนะ นะดังแมวเนี่ยนะ เป๋นตั๋วตี้ห้านะครับ ตั๋วตี้ห้าซ้อนตั๋วตี้สามนะครับ อินดูนะครับ อินดู อาวอา ต๋าดำดำ หื้อจดจ๋ำ หันก่อ จดจ๋ำนี่ออกเสียงจัตวานะครับ จดจ๋ำนะครับ ต๋ามสำเนียงไตยวนเจียงใหม่นะครับ เอาไว้ใจ๊จังเขานะครับ ใจ๊จังเขา นักก๋านเมืองนะครับ ก๋านตั๋วเนี้ยมันใจ๊ไม้ก๋นนะครับ ไม้ก๋นก็คือตั๋วนะเนี่ยนะครับ สะกดนะครับ อันไทยเปิ้นใจ๊รอเรือนะครับ ก๋านนะครับ อันนี้มันก๋านนะ ก๋านเมืองเปิ้นส่วนใหญ่แล้วเปิ้นจะใจ๊ตั๋วนี้นะครับ ตั๋วรอเรือ มันเป๋นก๋านเทียบเฉยๆ เทียบมาทีหลังนะครับ โบราณเปิ้นจะใจ๊อย่างเงี้ย ตั๋วนะเนี่ย ตั๋วนะเนี่ยนะครับ เป๋นหางนะเนี่ยนะ นักก๋านเมืองนะครับ เมินไปหั้นนะ เมินไปนะ ตั๋วไปนี่มันเสียงสามัญนะครับ ใจ๊ตั๋วปะนะครับ หั้น เสียงโทพิเศษนะครับ บ่เนี่ยมันเป๋นกำพิเศษนะครับ ปกติแล้วมันจะต้องมีอะกัญญอนอยู่ตรงลุ่มนี้นะครับ แล้วก็มีมะเยาะนะครับ อ่านว่าบ่นะครับ พอดีมันถ้าเขียนแบบอั้นมันจะไปเหมือนกับบ่อน้ำ บ่อหิน อย่างพวกนั้นนะ เปิ้นก็เลยตัดอะกัญญอนออกไปนะครับ ก็หื้อมันเป๋นตั๋วพิเศษเนี่ยนะครับ มะเยาะจะใส่บ่ได้ ใส่ก็ได้ บ่ใส่ก็ได้นะครับ ก็แล้วแต่นะครับ ยุคต้นๆ เปิ้นก็บ่ใส่นะครับ เปิ้นก็เขียนกั๋นเต้าอี้นะครับ ในสมัยป้อโรงพิมพ์ป้อเลี้ยงเมืองใจ๋นะครับ เมื่อ 100 ปี๋ตี้ผ่านมานะครับ เปิ้นก็เขียนเต้าอี้นะครับ บ่มีมะเยาะนะครับ หันก่อ บ่หันเงา ป่อยหมู่เฮานะครับ เฮาเนี่ย ตั๋วอันมันเป๋นเสียงกำเมืองนะครับ เฮานะครับ ฮอนะครับ ใจ๊ตั๋วละเขียนแตนนะครับ อันภาษาไทยเปิ้นก็เรานะครับ อันภาษาไทยก็เฮานะครับ ซ้ำซ้อน เปิ้งนะครับ ตั๋วปะนะครับ เสียงโทปกติใจ๊ตั๋วปะนะครับ เปิ้งต๋นเองนะครับ เปิ้งตั๋วเองนะฮะ เฮามาอ่านลวดๆ ดูนะครับ ลู่กั๋นแต๊เป๋นรัฐบาล ไปผลาญเงิน กิ๋นส่วนต่าง เพลิดเพลิน เมินปี้น้อง เอาเหียจ๋น จื้นช่ำ นำสมปอง บ่ใจ้ของใผนา ภาษีเฮา แสนอินดู อาวอา ต๋าดำดำ หื้อจดจ๋ำเอาไว้ ใจ๊จังเขา นักก๋านเมือง เมินไปหั้น บ่หันเงา ป่อยหมู่เฮา ซ้ำซ้อน เปิ้งต๋นเองนะครับ ก็มันเป๋นอย่างอี้แหละครับ ความจริงนะครับ นักก๋านเมืองเปิ้นก็หันหน้าต๋อนหาเสียงต๋อนนะครับ เมินๆ ไปว่าหายแซบหายจ๋อยนะครับ มันเป๋นเรื่องธรรมดานะครับ ขอไปหัดอ่านนะครับ ภาษาล้านนานะครับ ก่อนตี้ต้านจะไปเขียนนะครับ ขอไปหัดอ่านหื้อคล่องก่อนนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ